옛날 옛적 첩첩산중 깊은 골짜기 아래 작은 초가집 한 채가 있었습니다. 그 집에는 어머니와 오빠, 여동생 이렇게 세 식구가 서로를 의지하며 오순도순 살고 있었습니다. 마당에는 커다란 감나무 한 그루가 서 있어 여름이면 시원한 그늘을 들여주었고 가을이면 붉은 감이 주렁주렁 열렸습니다. 지붕 위로는 아침에 안개가 잠기 날아올렸습니다. 지붕 위로는 안개. 오빠는 착하고 씩씩한 아이였고 여동생은 여리지만 밝고 사랑스러운 아이였습니다. 두 아이는 서로 다투는 법 없이 늘 사이좋게 지내며 어머니를 진심으로 아끼고 따랐습니다. 오빠는 늘 여동생의 손을 잡아주었고 여동생은 그런 오빠를 그림자처럼 졸졸 따라다녔습니다. 가난한 살림이었지만 세 식구의 웃음소리만은 끊이지 않았습니다. 저녁이면 화롯가에 둘러앉아 그날 있었던 소소한 이야기를 나누는 것이 이 가족의 가장 큰 낙이었습니다. 그러나 그 평화로운 나날 뒤에는 곧 닥쳐올 커다란 시련이 조용히 숨지고 있었습니다. 그 고요한 밤하늘 아래 세 식구의 소박한 이야기는 이제 막 시작되고 있었습니다. 아이들의 아버지는 몇 해 전 병으로 세상을 떠나고 그 후로는 어머니 홀로 두 아이를 키워야 했습니다. 억척스러운 어머니는 새벽닭이 울기도 전에 일어나 부엌으로 향하곤 하였습니다. 손끝이 갈라지도록 찬물에 쌀을 씻으면서도 어머니는 단 한 번도 힘든 내색을 하지 않았습니다. 화덕의 온기가 부엌 가득 은은하게 번졌습니다. 쌀을 씻어 시루에 앉히고 장작불을 지피는 어머니의 손끝에서는 언제나 두 아이를 향한 사랑이 고스란히 묻어났습니다. 김이 무락무락 오르는 떡시루 앞에서 어머니는 오늘 하루도 무사하기를 조용히 빌었습니다. 차무지 너머로 희미하게 밝아오는 새벽빛이 어머니의 구분 등을 비추었습니다. 부엌 창 너머로 보이는 뒷산의 늑선이 어머니의 하루를 조용히 비용하고 떡이 익는 냄새가 온 집안에 퍼지면 잠에서 깬 오누이가 부스스한 얼굴로 부엌을 기웃거리곤 했습니다. 고소한 콩고물 냄새에 이끌려 여동생은 저도 모르게 침을 꼴깍 삼켰습니다. 구수한 떡 냄새와 아이들의 웃음소리가 작은 초가집을 가득 채웠습니다. 그 소리는 마치 가난한 살림을 애도하는 작은 축제와도 가득 채웠습니다. 구수한 냄새가 어머니, 오늘은 무슨 떡이에요? 냄새가 참 좋아요. 저 배가 고파서 그런지 자꾸만 코를 킁킁대게 돼요. 오늘은 우리 여동생이 좋아하는 콩고물 인절미란다. 이따 장에 다녀와서 남는 것이 있으면 꼭 챙겨다 주마. 그러니 오늘 하루도 오빠 말 잘 듣고 얌전히 기다리렴. 저는 몰기로 올게요. 여동생아, 너는 마당 좀 쓸어 놓자. 어머니 다녀오시기 전에 우리끼리 집안을 깨끗하게 정리해 놓아요. 정성이 가득 담긴 손길이었습니다. 이 마을은 산으로 겹겹이 둘러싸여 있어 가장 가까운 장터까지도 고개를 세 개나 넘어야 했습니다. 어머니는 그 험한 길을 마다하지 않고 매번 떡 광주리를 머리에 이고 나섰습니다. 발바닥이 부르트고 어깨가 짓눌려도 어머니의 발걸음은 한 번도 멈춘 적이 없었습니다. 어머니의 손끝은 장에서 떡을 팔아번 돈으로 겨우내 먹을 곡식과 아이들의 옷가지를 마련하는 것이 어머니의 유일한 살림 미천이었습니다. 그 돈 한 푼 한 푼에는 어머니의 땀과 정성이 고스란히 배어 있었습니다. 이 소박한 다짐이야말로 어머니가 매일 아침을 견디게 하는 힘이었습니다. 자식들을 향한 마음 하나 어머니는 모든 곳 얘들아, 오늘도 어미가 다녀올 동안 집 잘 지키고 있으렴. 네 집 개가 짖어도 놀라지 말고 낯선 사람이 오더라도 함부로 문을 열어주면 안 된다. 살림은 늘 빠듯했지만 따뜻했습니다. 어머니는 광주리를 곱게 지고 살인문을 나섰습니다. 아침 안개가 산자락에 옅게 깔려 있었고 이슬 맺힌 풀잎이 어머니의 치맛자락을 적셨습니다. 저 멀리 산봉우리 위로 붉은 해가 서서히 고개를 내밀고 있었습니다. 이슬 젖은 풀밭이 반짝이며 빛났습니다. 어머니 조심히 다녀오세요. 저희는 여기서 기다릴게요. 여동생은 제가 잘 돌볼 테니 걱정하지 마세요. 다녀오시면 꼭 안아주셔야 해요. 그리고 떡 한 조각도 '어머니는 뒤돌아 손을 흔들며 환히 웃어 보이고는
이내 산길 저편으로 총총히 사라졌습니다. 오누이는 그 뒷모습이 완전히 보이지 않을 때까지 살인문 앞에 서서 손을 흔들었습니다. 살인문 밖으로 사라지는 어머니의 그림자가 유독 길게 드리워졌습니다. 오누이는 여운을 남겼습니다. 그 인사는 오래도록 영원했습니다. 첫 번째 고개는 소나무가 빽빽하게 우거져 대낮에도 그늘이 짙었습니다. 어머니는 나뭇가지 사이로 스며드는 햇살을 벗삼아 부지런히 걸음을 옮겼습니다. 수립 냄새가 은은하게 코끝을 스쳐 지나갔습니다. 고요한 숲길의 발소리만이 울렸습니다. 두 번째 고개를 넘을 즈음에는 등에 땀이 흥건히 배었지만 아이들을 생각하면 힘든 줄도 몰랐습니다. 산새 우는 소리만이 적막한 산길의 벗이 되어주었고 이따금 다람쥐가 나뭇가지 사이를 재빠르게 오갔습니다. 산새들의 지저김이 마치 어머니의 발걸음을 응원하는 듯하였습니다. 이슬 맺힌 나무잎들이 아침 햇살에 반짝이며 길을 밝혀주어 주었습니다. 마침내 산 아래 너른 들판에 자리한 장터에 다다랐습니다. 색색의 포목과 그릇, 나무를 늘어놓은 좌판들 사이로 사람들의 흥정 소리가 시끌벅적하게 오갔습니다. 곳곳에서 풍겨오는 온갖 음식 냄새가 장터의 활기를 한층 더 돋우었습니다. 장터의 아침 햇살이 유난히 눈부셨습니다. 어머니는 볕이 잘 드는 자리에 광주리를 내려놓고 정성껏 빚은 떡을 가지런히 펼쳐놓았습니다. 구수한 떡 냄새에 이끌린 손님들이 하나둘 발걸음을 멈추었습니다. 어머니는 손님들에게 웃는 얼굴로 인사를 건네며 정성스레 떡을 건넸습니다. 해가 중천에 뜰 무렵에는 광주리의 떡이 어느새 절반으로 줄어 있었습니다. 어머니의 이마에는 구슬땀이 맺혔지만 그 얼굴에는 뿌듯한 미소가 번져 있었습니다. 장터의 왁자지껄한 소리마저 어머니에게는 정겹게 느껴졌습니다. 오랜만에 만난 이웃들과의 인사가 하루에 있게 해주었습니다. 볕은 온종일 따사로웠습니다. 집에 남은 오니 주원 오며 주연에 대한 전하고회 겔케들의 누구하렴 하노린데 아래니아 날라와 호단을 아래가야 하여머닌데 아다 남은 오리디 기터 나뭇가지를 다듬어 작은 팽이를 만들어 주었습니다. 따스한 햇살이 마당 가득 내려앉아 두 아이의 그림자를 길게 드리웠습니다. 담나무 그늘 아래 두 아이의 그림자가 나란히 흩어졌습니다. 그 모습은 나치까지 같대. 오빠, 어머니는 언제쯤 오실까? 벌써 해가 저만치 기울었는데 혹시 오늘은 길이 많이 막히시나 봐. 장이 먼 데 있으니 시간이 좀 걸리실 거야. 조금만 더 기다려보자. 어머니는 늘 약속을 지키시는 분이니까. 오후에 햇살이 나른하게 내렸습니다. 해질 무렵 떡을 모두 팔아치운 어머니는 홀가분한 마음으로 광주리를 옆구리에 끼고 집으로 향하는 산길에 올랐습니다. 하루 종일 서서 장사를 한 달이는 뻐근했지만 마음만은 가벼웠습니다. 저녁 바람이 산길을 스치고 지나갔습니다. 그런데 첫 번째 고갯길을 오르던 중 숲을 사이에서 부스럭거리는 소리가 들려와 어머니의 발걸음이 저도 모르게 멎었습니다. 순간 등줄기가 서늘해졌습니다. 가만히 귀를 기울였지만 이내 잠잠해졌고 어머니는 그저 산짐승이려니 하고 다시 걸음을 재촉했습니다. 그러나 마음 한구석에는 알 수 없는 찜찜함이 남았습니다. 어스름이 내려앉은 산길 위로 어머니의 그림자만이 홀로 길게 늘어졌습니다. 그러나 어머니의 발걸음에는 조금의 망설임도, 그 발걸음은 조금도 늦추지 않았습니다. 그 발걸음. 그날 저녁 어머니는 무사히 집에 돌아와 오누이를 꼭 안아주었습니다. 화롯가에 둘러앉아 셋이서 나누어 먹은 보리밥 한 그릇이 그날의 가장 큰 행복이었습니다. 아이들은 어머니 품에서 하루 동안 있었던 일들을 제잘제잘 늘어놓았습니다. 온 가족의 웃음이 방 한가득 퍼졌습니다. 온 가족의 웃음이 방 한가득 퍼졌습니다. 오늘도 우리 아이들이 집을 잘 지켜주었구나. 참으로 대견하다. 어미가 없는 동안에도 이렇게 씩씩하게 지내주니 얼마나 든든한지 모른단다. 타닥타닥 타오르는 화롯불 소리를 들으며 세 식구는 서로의 온기에 기대어 깊은 잠에 빠져들었습니다. 창밖으로는 어느새 둥근 달이 두둥실 떠올라 있었습니다. 그 밤
초가집 굴뚝에서는 늦도록 옅은 연기가 피어올랐습니다. 새 식구의 온기가 그 연기처럼 조용히 밤하늘로 스며들었습니다. 그 밤은 연한 평온했습니다. 며칠이 지나고 마을의 가을 거디가 한창일 무렵 어머니는 다시 떡을 준비하였습니다. 이번에는 조금 더 먼 읍내 장터까지 나가볼 생각이었습니다. 그곳에서는 떡을 조금 더 좋은 값에 있었기 때문입니다. 겨울을 앞두고 살림부템이 대하는 마음이 컸습니다. 가을 바람에 문풍지가 파르르 떨리며 낮은 소리다. 오늘 잠시 귀를 기울이다. 이날 잠이 어머니, 이번엔 더 먼 곳으로 가신다고요? 늦게 오시면 걱정되는데 제가 마중이라도 나가면 안 될까요? 괜찮다. 아들아, 해가 지기 전에는 꼭 돌아오마. 너는 여동생 곁에서 집을 지켜주는 것이 더 큰 도움이 된단다. 가을은 점점 깊어갔습니다. 읍내 장터는 마을 장보다 훨씬 크고 북적였습니다. 곡물을 실은 지게꾼과 포목을 파는 박물장수들 사이로 어머니의 떡 광주리도 어느새 동이 났습니다. 낯선 소리와 냄새로 가득한 그곳은 마치 다른 세상처럼 느껴졌습니다. 장터의 활기가 어머니를 웃게 하였습니다. 장터의 활기가 어머니를 웃게 하였습니다. 낯선 얼굴들 사이에서 반가운 이웃 안악을 만나 잠시 이야기꽃을 피우기도 하였습니다. 오랜만에 정겨운 수다에 어머니 얼굴에도 웃음이 번졌습니다. 두 사람은 서로의 아이들, 이야기를 나누며 한참을 웃었습니다. 장터를 오가는 사람들의 발걸음 속에 어머니의 따가 오래어졌습니다. 정겨운 어머, 번이던 어깨 위로 붉게 그런데 이날따라 유난히 하늘이 흐려 해가 일찍 저물었습니다. 어머니는 서둘러 짐을 챙겨 산길로 접어들었지만 이미 사방이 어둑해지고 있었습니다. 마음이 조급해질수록 발걸음도 덩달아 빨라졌습니다. 찬바람이 옷깃 사이로 스며들었습니다. 가을 바람이 스산하게 옷깃을 파고들었고 낙엽 밟는 소리만이 텅 빈 산길에 울려 퍼졌습니다. 어머니는 몇 번이고 뒤를 돌아보며 걸음을 재촉하였습니다. 짙어지는 어둠 속에서 어머니의 발걸음만이 유일한 소리였습니다. 그 발걸음마저 점점 조심스러워지고 있었습니다. 어둠은 점점 짙어져 갔습니다. 어둠은 점점 짙어져 갔습니다. 고갯마루에 다다랐을 무렵 저만치 어두운 숲을 속에서 무언가 번뜩이는 눈빛 두 개가 어머니를 지켜보고 있었습니다. 어머니는 순간 숨이 턱 막혔습니다. 산속의 정적이 유난히 무겁게 느껴졌습니다. 어머니는 등골이 서늘해졌지만 애써 태어난 척 걸음을 옮겼습니다. 다행히 그것은 이내 그림자 속으로 사라졌습니다. 어머니는 가슴을 쓸어내리며 다시 걸음을 재촉했습니다. 먼 산등성이 너머로 흐릿한 눈빛이 다시 한번 어른거렸습니다. 어머니는 애써 그것을 못 본 척하며 걸음을 재촉했습니다. 그 순간 마음이 서늘해졌습니다. 장터 어귀에서 만난 한 나이 든 박물장수가 어머니를 붙잡고 걱정스레 말하였습니다. 요사이 뒷산에서 커다란 호랑이가 자주 출몰한다는 소문이 돈다는 것이었습니다. 벌써 몇몇 나그네가 그 짐승을 보고 놀라 도망쳤다는 이야기도 덧붙였습니다. 노인의 목소리에는 진심 어린 걱정이 담겼습니다. 어머니는 가슴이 철렁하였지만 아이들이 기다리는 집을 떠올리며 애써 마음을 다잡았습니다. 두려움보다 아이들에 대한 그리움이 더 컸습니다. 노인의 그 말 한마디가 어머니의 가슴 한켠에 오래도록 남았습니다. 그러나 아이들을 향한 그리움이 두려움보다 훨씬 컸습니다. 그러나 아이들을 향한 그리움이 두려움보다 훨씬 다녀올 길이 늦더라도 오늘 안에는 꼭 돌아가야지. 우리 아이들이 기다리고 있으니 무슨 일이 있어도 발걸음을 서둘러야겠다. 그 말은 오래도록 마음에 남았습니다. 그날 이후로 어머니는 산길을 오갈 때마다 마음 한구석이 편치 않았습니다. 그러나 집에는 어린 두 아이가 기다리고 있었기에 장사를 그만둘 수는 없는 노릇이었습니다. 살림을 위해서라도 걸음을 멈출 수는 없었습니다. 어머니의 걸음은 늘 한결같았습니다. 어머니는 해가 지기 전에 반드시 고개를 넘으리라 다짐하며 새벽 일찍 집을 나서는 날이 늘어갔습니다. 그렇게 조심스러운 나날이 계속되었습니다. 그렇게 조심스러운 나날 속에서도
세 식구의 정은 너울누려 떠지지 않았습니다. 오히려 서로를 향한 마음은 나날이 깊어져만 갔습니다. 그 다짐은 굳건했습니다. 그 다짐은 굳건했습니다. 어느덧 산에 단풍이 짙게 물들고 아침 저녁으로 제법 쌀쌀한 바람이 불어왔습니다. 어머니는 겨울을 나기 위해 평소보다 많은 양의 떡을 준비하였습니다. 밤늦도록 떡을 빚는 어머니의 손길이 분주했습니다. 붉게 물든 단풍잎 하나가 어머니의 어깨 위로 살며시 내려앉았습니다. 어머니는 그것을 조심쓸 때 내며 옅은 미소를 지었습니다. 어머니, 겨울에는 더 춥지 않아요? 옷을 두둑이 입고 가세요. 손이 트지 않게 제가 짠 목도리도 두르고 가시고요. 우리 딸이 어미 걱정을 다 하는구나. 그래 든든하게 입고 다녀오마. 이렇게 착한 딸을 두어서 어미는 참 복이 많단다. 겨울은 서서히 다가오고 있었습니다. 안개가 유독 짙게 낀 어느 아침, 어머니는 한 치 앞도 분간하기 어려운 산길을 더듬듯 걸어야 했습니다. 사방이 온통 뿌옇게 흐려 방향조차 가늠하기 힘들었습니다. 짙은 안개가 산길을 온통 뒤덮었습니다. 축축한 안개 사이로 나무들이 마치 커다란 그림자처럼 어렴풋이 서 있었고 발밑의 낙엽은 축축하게 젖어 있었습니다. 어머니는 조심스레 한 걸음 한 걸음을 내디뎠습니다. 안개 속에서 들려오는 산새 소리만이 어머니의 유일한 벗이 되어 주었습니다. 한 치 앞도 보이지 않는 길이었지만 어머니는 걸음을 멈추지 않았습니다. 길은 좀처럼 보이지 않았습니다. 장터로 향하던 길, 어머니는 산길 한복판에서 낯선 짐승의 발자국을 발견하였습니다. 사람의 손바닥보다도 큰 그 발자국은 진흙 위에 선명하게 찍혀 있었습니다. 발톱 자국까지 뚜렷하게 남아있어 예사 짐승이 아님을 짐작히 발자국이 선명하게 남아 있었습니다. 어머니는 잠시 걸음을 멈추고 주위를 살폈지만 다행히 인기척 외에는 아무것도 느껴지지 않았습니다. 어머니는 애써 마음을 다잡고 다시 길을 재촉하였습니다. 발자국 주변의 흙이 유난히 깊게 눌려 있어 어머니 마음을 더욱 무겁게 하였습니다. 그러나 아이들이 기다리는 집을 향한 발걸음은 멈추지 않았습니다. 그 흔적은 불길함을 자아냈습니다. 그 흔적. 그날 밤 마을의 개들이 이유 없이 컹컹 짖어대며 소란을 피웠습니다. 사람들은 저마다 문단속을 하며 불안한 마음으로 밤을 지새웠습니다. 온 마을이 뒤숭숭한 기운에 휩싸였습니다. 개 짖는 소리가 밤 공기를 갈랐습니다. 온위도 그 소리에 잠을 설쳤지만 어머니가 다음 날 무사히 돌아오는 것을 보고는 이내 안심하였습니다. 그날만큼은 유난히 반가운 마음으로 어머니를 맞이했습니다. 달빛 아래 조용해진 마을에는 이내 다시 평온한 정적이 감돌았습니다. 온누이는 그제야 안심하고 깊은 잠에 빠져들 수 있었습니다. 밤은 뒤숭 집에 남은 온누이는 어머니가 늦게 돌아오는 날이 잦아지자 점점 마음을 졸이게 되었습니다. 예전 같으면 신경 쓰지 않을 사소한 소리에도 귀를 쫑긋 세우게 되었습니다. 온누이의 걱정은 날로 깊어져 갔습니다. 오빠, 요새는 어머니가 자꾸 늦게 오시는 것 같아. 무슨 일 있는 건 아니겠지? 나 요즘 자꾸 이상한 꿈을 꿔. 장이 멀어서 그런 걸 거야. 어머니는 강한 분이시니 걱정 말자. 우리가 이렇게 걱정하는 걸 아시면 어머니가 더 마음 아파하실 거야. 그렇게 말하는 오빠의 목소리에도 사실은 옅은 불안이 스며 있었습니다. 오빠는 애써 그 불안을 감추며 여동생의 손을 꼭 잡아주었습니다. 온누이의 속삭임은 화롯불 소리에 섞여 조용히 흩어졌습니다. 그러나 그 속삭임 속 불안만은 쉽사리 가시지 않았습니다. 그 마음은 쉬 가라앉지 않았습니다. 그 마음은 쉬 가라앉지 않았습니다. 먼 길을 오가느라 어머니의 버선 발은 늘 상처투성이었고 어깨는 광주리 끈에 눌려 붉게 짓무르곤 하였습니다. 밤이면 남몰래 아픈 발을 어루만지며 신음을 삼키곤 하였습니다. 어머니 어깨는 늘 무거웠습니다. 그러나 어머니는 힘든 내색 한번 하지 않고 밤이면 아이들의 머리를 쓰다듬으며 조용히 미소 지었습니다. 그 미소 속에는 말로 다 할 수 없는 사랑이 담겨 있었습니다.
어머니의 낡은 버선에는 그간의 고생이 고스란히 새겨져 있었습니다. 그럼에도 어머니의 눈빛에는 늘 다정함이 가득했습니다. 너희가 건강하게 자라는 모습만 보아도 어미는 하나도 힘들지 않단다. 이발이 다 닳도록 걸어도 너희를 위한 일이라면 어민 조금도 아깝지 않구나. 고생은 늘 말없이 견뎌줬습니다. 또 한 번의 장날, 집으로 돌아오던 어머니는 저 멀리 고갯길 너머에서 커다란 그림자가 쓱 지나가는 것을 보았습니다. 순간 온몸에 피가 얼어붙는 듯 하였습니다. 고갯길의 그림자가 스치듯 지나갔습니다. 심장이 쿵 내려앉았지만 어머니는 그대로 몸을 낮추고 숨죽인 채 걸음을 옮겨 무사히 그 고개를 지나쳤습니다. 한참을 걷고 나서야 어머니는 참았던 숨을 길게 내쉬었습니다. 그 밤 별빛마저 어머니의 안도를 함께 지켜보는 듯하였습니다. 어머니는 그제야 마음 놓고 발걸음을 재촉할 수 있었습니다. 가슴은 여전히 두근. 그날 밤 화롯가에 둘러앉은 세 식구는 오랜만에 도란도란 이야기를 나누었습니다. 어머니는 아이들에게 어릴 적 이야기를 들려주며 활짝 웃었습니다. 화롯불이 탁탁 소리를 내며 그들의 얼굴을 붉게 물들였습니다. 화롯불 앞에 대화가 정겹게 이어졌습니다. 어머니, 다음번 장에는 저도 따라가면 안 될까요? 힘든 짐도 들어드리고 싶어요. 이제 저도 제법 힘이 세졌다고요. 우리 아들이 다 컸구나. 그래도 아직은 여동생을 지켜야 하니 집에서 기다려주렴. 내가 집을 지켜주는 것만으로도 어미는 큰 힘이 된단다. 화로의 불빛이 세 식구의 얼굴을 따스하게 비추었고 그 밤은 유난히 포근하게 저물어 갔습니다. 그 밤의 웃음소리는 오래도록 두 아이의 마음속에 남았습니다. 화로의 온기와 함께 그날의 행복도 조용히 저물어 갔습니다. 그 밤은 유독 따스했습니다. 며칠 뒤 마을에 큰 명절이 다가와 온 동네가 들썩였습니다. 어머니는 이번에야말로 가장 좋은 떡을 빚어 가장 먼 장터까지 다녀오기로 마음먹었습니다. 명절 대목이면 평소보다 훨씬 좋은 값을 받을 수 있었기 때문입니다. 명절 아침의 공기가 유독 상쾌했습니다. 그날 아침 어머니는 여느 때보다 환하게 웃으며 살인문을 나섰습니다. 그러나 그 웃음 뒤에서 아무도 모르는 커다란 시련이 조용히 기다리고 있었습니다. 살인문이 닫히는 소리와 함께 이야기는 서서히 다음 장으로 넘어가고 있었습니다. 아무도 예상치 못한 커다란 시련이 성큼 다가오고 있었습니다. 얘들아, 오늘은 명절 대목이라 조금 늦을지도 모른다. 그래도 반드시 돌아올 것이니 걱정 말고 기다리렴. 돌아올 때는 너희가 좋아하는 것도 사오마. 설렘과 근심이 함께하였습니다. 어머니는 이날 유난히 이른 새벽부터 길을 나서 해가 채 뜨기도 전에 첫 번째 고개를 넘었습니다. 광주리에는 그 어느 때보다 많은 떡이 소복하게 담겨 있었습니다. 어깨가 무거웠지만 명절 대목이라는 생각의 발걸음은 오히려 가벼웠습니다. 장터는 온종일 사람들로 북적였습니다. 먼 장터에 다다른 어머니는 명절을 맞아 몰려든 사람들 덕분에 순식간에 떡을 팔아치웠습니다. 광주리는 금세 가벼워졌고 어머니의 발걸음도 그만큼 가벼워졌고 어머니의 바르커죽해진 주머니를 만지며 어머니는 흐뭇하게 웃었습니다. 명절을 앞둔 장터의 활기가 어머니의 발걸음에도. 그러나 명절 대목이라 장이 늦게까지 이어졌고 어머니가 짐을 다 정리했을 때는 이미 해가 뉘엿뉘엿 저물고 있었습니다. 예상보다 훨씬 늦어진 시간에 어머니의 마음도 조급해지기 시작했습니다. 저무는 해가 산등성이를 붉게 물들였습니다. 어머니는 조급한 마음으로 광주리를 이고 서둘러 산길에 올랐습니다. 발걸음을 재촉할수록 숨이 가빠왔지만 아이들 생각에 쉴 틈이 없었습니다. 어머니는 속으로 아이들의 얼굴을 몇 번이고 떠올렸습니다. 노을이 붉게 타오르는 하늘에 어머니의 그림자가 유나지게 보였습니다. 어둠이 내리기 전에 고개를 넘. 첫 번째 고갯길에 접어들 무렵 이미 사방은 짙은 어둠에 잠겨 있었습니다. 달빛조차 구름에 가려 산길은 한치 앞을 보기 어려웠습니다. 나뭇가지 부딪히는 소리마저 유난히 크게 들렸습니다.
어둠이 짙어질수록 발걸음도 빨라졌습니다. 그런데 그때 커다란 나무 그늘 아래에서 육중한 그림자 하나가 스르르 일어섰습니다. 어머니는 저도 모르게 걸음을 뚝 멈추었습니다. 구름에 가려진 달빛 아래 산길은 마치 다른 세상처럼 낯설게 느껴졌습니다. 평소 다니던 익숙한 길도 그날따라 유독 멀게만 느껴졌습니다. 어둠은 순식간에 내려앉았습니다. 깨 섞어라. 그 광주리 속에 든 떡, 나에게 하나 주면 잡아먹지 않으마. 냄새가 참 좋구나. 떡을 건네는 손길이 조심스러웠습니다. 어머니는 심장이 얼어붙는 듯하였지만 아이들을 떠올리며 애써 침착함을 유지하였습니다. 떨리는 손으로 떡 하나를 꺼내 호랑이에게 건넸습니다. 호랑이의 부리부리한 눈이 어둠 속에서 번뜩였습니다. 호랑이는 커다란 입으로 떡을 단숨에 삼키고는 어둠 속으로 유유히 사라졌습니다. 어머니는 그제야 참았던 숨을 크게 내쉬었습니다. 떡 하나를 건네는 어머니의 손끝이 가늘게 떨리고 있었습니다. 그러나 어머니는 애써 침착함을 잃지 않으려 안간힘을 썼습니다. 두려움이 스며시 스며들었습니다. 가슴을 쓸어내린 어머니는 다시 걸음을 재촉하였습니다. 그러나 안도도 잠시 두 번째 고개에 이르렀을 때 똑같은 그림자가 또다시 길을 가로막았습니다. 어머니의 얼굴이 하얗게 질렸습니다. 고개마다 낯선 그림자가 어른거렸습니다. 떡 하나 주면 안 잡아먹지. 내 아까 그 맛을 잊을 수가 없구나. 어머니는 말없이 떡 하나를 더 내어주었습니다. 광주리 속 떡의 개수가 눈에 띄게 줄어들고 있었습니다. 고기를 넘을 때마다 어머니의 숨소리는 점점 더 거칠어졌습니다. 그럼에도 어머니는 한 걸음도 멈추지 않고 걸음을 옮겼습니다. 그 요구는 집요하게 이어졌습니다. 세 번째 고개, 네 번째 고개를 넘을 때마다 호랑이는 어김없이 나타나 똑같은 말을 되풀이하였습니다. 마치 어머니의 걸음을 낱낱이 지켜보고 있는 떡은 하나둘 빠르게 줄어들었습니다. 떡 하나 주면 안 잡아먹지. 미시오를 테라 타타노 미시면 따차먹지. 어머니는 그때마다 떡을 하나씩 내어주며 걸음을 옮겼지만 다리는 이미 후들거리고 있었고 손끝은 차갑게 식어 있었습니다. 입술마저 바짝 말라갔습니다. 같은 말이 되풀이될수록 어머니의 두려움도 조금씩 짙어져 갔습니다. 그러나 아이들의 얼굴을 떠올리며 어머니는 다시 마음을 다잡았습니다. 손끝은 점점 차가워졌습니다. 다섯 번째 고개에 이르렀을 때 광주리 속에는 이제 떡이 몇 개 남지 않았습니다. 어머니는 문득 걸음을 멈추고 하늘을 올려다보며 아이들의 얼굴을 떠올렸습니다. 별빛조차 유난히 흐릿하게 느껴졌습니다. 밤하늘의 별빛이 서늘하게 반짝였습니다. 조금만 더 가면 집이다. 어머니는 스스로를 다독이며 다시 발걸음을 옮겼습니다. 온몸이 무거웠지만 마음 안은 오직 아이들에게로 향해 있었습니다. 별빛마저 흐릿해진 그 밤 어머니의 발걸음은 점점 무거워졌습니다. 그래도 어머니의 두 눈을 향해 있었습니다. 그래도 어머니는 여전히 집을 향해 있었습니다. 떡 하나 주면 안 잡아먹지. 마지막 떡을 쥔 손이 파르르 떨렸습니다. 이제 광주리에는 딱 하나의 떡만이 남아 있었습니다. 어머니는 그 마지막 떡을 물끄러미 바라보다가 결국 호랑이에게 건네고 말았습니다. 손끝이 파르르 떨렸습니다. 썩을 삼킨 호랑이는 이번에는 순순히 물러나지 않고 오히려 어머니의 곁을 어슬렁어슬렁 따라오기 시작했습니다. 그 눈빛에는 이전과 다른 탐욕이 서려 있었습니다. 빈 손끝으로 전해지는 허탈함이 어머니의 마음을 무겁게 짓눌렀습니다. 그러나 포기할 수 없다는 마음 하나로 어머니는 다시 걸음을 옮겼습니다. 슬픔이 조용해져 광주리가 텅 비었는데도 호랑이는 떠나지 않았습니다. 어머니는 또 뒤로 다가오는 무거운 발소리에 온몸이 얼어붙는 듯하였습니다. 걸음을 옮길 때마다 그 발소리도 함께 따라붙었습니다. 발소리는 집요하게 뒤를 쫓았습니다. 어머니는 정신을 차리고 남은 힘을 다해 걸음을 재촉했지만
산길은 아직도 한참 남아 있었습니다. 온몸이 땀으로 흠뻑 젖어 있었습니다. 무거운 정적 속에서 발소리만이 어머니는 애써 두려움을 감추며 태연한 첫걸음을 재촉했습니다. 발걸음은 무겁게 이어졌습니다. 마지막 고갯마루에 다다랐을 때 어머니의 다리는 이미 천근만근이었습니다. 그러나 저 멀리 산 아래로 희미하게 아이들이 기다리는 집의 불빛이 보이는 듯하였습니다. 그 작은 불빛 하나가 어머니의 유일한 위안이었습니다. 먼 불빛이 유일한 위안이 되었습니다. 어머니는 그 불빛을 향해 마지막 힘을 다해 걸음을 옮겼습니다. 두 아이의 얼굴을 다시 볼 수 있다면 이 정도 고생은 아무것도 아니라고 되뇌었습니다. 저 멀리 흔들리는 불빛 하나가 어머니에게는 세상 전부처럼 느껴졌습니다. 그 작은 빛을 향해 어머니는 마지막 힘을 쥐어짜냈습니다. 그 빛은 유일한 희망이었습니다. 그러나 그 밤 어머니는 끝내 그 고개를 다 넘지 못하였습니다. 산속은 이내 다시 고요해졌고 그 고요함은 어느 슬픈 이야기보다도 무거웠습니다. 바람마저 숨을 죽인 듯 잠하였습니다. 산속은 다시 무거운 침묵에 잠겼습니다. 이야기는 여기서 잠시 조용히 숨을 고릅니다. 다만 그날 이후로 산길에는 오직 빈 광주리 하나만이 덩그러니 남겨져 있었다고 전해집니다. 달빛만이 그 광주리를 말없이 비추고 있었습니다. 그 밤 이후로 산길에는 오래도록 서글픈 정막만이 남았습니다. 지나가는 바람 소리마저 유난히는 조용 남겨졌습니다. 한편 집에서는 오누이가 화롯가에 앉아 어머니를 기다리고 있었습니다. 밤이 이슥해지도록 인기척이 없자 남매의 얼굴에는 근심이 짙어졌습니다. 여동생은 몇 번이고 문 쪽을 돌아보았습니다. 화로의 불씨가 사그라들수록 오누이의 근심은 점점 짙어져 갔습니다. 두 아이는 서로의 손을 꼭 붙잡은 채 그 밤을 견디고 있었습니다. 오빠, 어머니가 오늘따라 왜 이렇게 늦으실까? 명절 대목이라 장이 늦게 끝나셨나 봐. 벌써 자정이 다 되어 가는데. 그럴 거야. 조금만 더 기다려보자. 곧 오실 테니 어머니는 우리에게 늘 약속을 지키셨잖아. 걱정은 좀처럼 가시지 않았습니다. 밤바람이 문풍지를 흔들 때마다 여동생은 화들짝 놀라 오빠의 옷깃을 붙잡았습니다. 오빠는 애써 태연한 척하며 동생의 손을 꼭 잡아주었습니다. 그 손은 차갑게 식어 있었습니다. 바람이 문풍지를 흔들며 지나갔습니다. 화로의 불씨가 점점 사그라들었지만 두 아이는 잠들지 못한 채 문 쪽으로 자꾸만 귀를 기울였습니다. 시간이 갈수록 방 안의 공기는 더욱 무겁게 가라앉았습니다. 문풍지 사이로 스며드는 밤바람이 유난히 차갑게 느껴졌습니다. 어누이는 서로에게 조금이라도 옹어넣어주려 바짝 붙어 앉았습니다. 밤바람은 차갑게 스며들었습니다. 자정이 다 되어갈 무렵 마침내 살인문 밖에서 저벅저벅 발소리가 들려왔습니다. 오누이는 반가운 마음에 벌떡 일어났습니다. 드디어 어머니가 돌아오셨다는 생각에 가슴이 벅차올랐습니다. 낯선 목소리가 방 안을 맴돌았습니다. 얘들아, 어미다. 이제야 돌아왔구나. 문 좀 열어다오. 오늘따라 길이 험해서 늦었단다. 그 목소리는 분명 어머니의 말투를 흉내내고 있었지만 어딘가 거칠고 탁하게 갈라져 있었습니다. 오누이는 순간 몸이 굳는 것을 느꼈습니다. 그 목소리의 낯선 떨림이 오누이의 마음 한구석을 서늘하게 훑고 지나갔습니다. 그러나 반가움이 앞서 오누이는 애써 그 위화감을 지우려 했습니다. 그 목소리는 깨름칙했습니다. 어머니 목소리가 오늘따라 왜 이렇게 쉬셨어요? 어디 편찮으세요? 걱정돼요. 빗장 앞에서 두 아이는 망설였습니다. 아이고, 찬바람을 너무 오래 쐬어 그런가 보구나. 얼른 문 좀 열어주려무나. 밖이 너무 춥구나. 오누이는 서로 눈빛을 주고받으며 망설였습니다. 반가움과 알 수 없는 깨름칙함이 동시에 마음속에서 일렁였습니다. 여동생은 저도 모르게 오빠의 소매를 꼭 붙잡았습니다. 망설임과 반가움 사이에서 오누이의 마음은 갈피를 잡지 못했습니다. 두 아이는 서로의 눈치를 살피며 조심스레 다음 행동을 했습니다. 망설
살인문 밖의 그림자는 어머니가 늘 이고 다니던 광주리를 옆에 낀 채 낯익은 치마 저고리를 어설프게 걸치고 서 있었습니다. 어딘가 어색하게 굽은 자세가 눈에 띄었습니다. 그림자의 윤곽이 어딘가 부자연스러웠습니다. 달빛 한 줄기가 구름 사이로 스며들어 그 그림자의 발밑에 길게 들이운 꼬리 같은 형상을 얼핏 비추었습니다. 그러나 그것은 순식간에 다시 어둠 속으로 감추어졌습니다. 달빛이 스쳐간 자리에는 다시 짙은 어둠만이 내려앉았습니다. 온우이는 그 짧은 순간 본 것이 무엇인지 확신할 수 없어 더 불안해졌습니다. 그 그림자 어머니, 잠시만요. 손이 트셨나 문틈으로 한번 보여주세요. 제가 약을 좀 발라드릴게요. 손끝의 감촉이 온우이를 놀라게 했습니다. 문틈 사이로 쑥 들어온 것은 어머니의 곱던 손이 아니라 거뭇한 털이 숭숭 돋고 날카로운 발톱이 삐죽 솟은 것이었습니다. 온우이는 그 자리에서 얼어붙고 말았습니다. 여동생의 조그만 손이 오빠의 옷깃을 더욱 세게 움켜쥐었습니다. 오빠는 그런 동생을 안심시키려 애써 태연한 표정을 지어 보였습니다. 오빠, 저건 어머니 손이 아니야? 무서워, 너무 무서워. 오빠, 온몸에 소름이 돋았습니다. 아이고, 장에서 무거운 짐을 이고 오느라 손이 이리 거칠어졌구나. 너무 오래 걸었더니 모양이다. 어서 문 좀 열어다오. 춥구나. 변명은 그럴듯했지만 깨름칙했습니다. 온우이는 여전히 반신반의하였지만 혹시 정말로 어머니일지도 모른다는 마음에 조심스레 빗장을 풀었습니다. 그 손은 저도 모르게 떨리고 있었습니다. 그 어설픈 변명에도 온우이의 마음속 의심은 쉬이 가시지 않았습니다. 그러나 달리 확인할 방법이 없어 두 아이는 일단 지켜보기로 하였습니다. 의심은 완전히 가시지 않았습니다. 의심은 삐거 소리를 내며 방문이 열리고 그 형상은 고개를 푹 숙인 채 방 안으로 들어섰습니다. 얼굴은 낡은 머리수건으로 반쯤 가려져 있었습니다. 걸음걸이마저 어딘가 어색하고 무거웠습니다. 촛불이 그림자를 크게 드리웠습니다. 온우이는 저도 모르게 뒷걸음질을 쳤지만 애써 태어난 척 자리를 지켰습니다. 심장은 쉴 새 없이 두근거렸습니다. 낯선 형상이 방 안으로 들어설 때마다 촛불이 흔들리며 그림자를 키웠습니다. 그 그림자는 마치 살아 움직이는 듯 벽 위에서 일렁였습니다. 그림자가 벽 위로 일렁였습니다. 방 안에 들어선 형상은 아궁이 옆 어두운 구석에 등을 돌리고 앉았습니다. 넓은 어깨와 등판이 어머니의 것이라기엔 지나치게 크고 우람했습니다. 온우이는 서로 곁눈질을 하며 그 모습을 살폈습니다. 어둠 속에서 들려오는 숨소리마저 평소와는 사뭇 다르게 느껴졌습니다. 어두운 등판이 고 소리 하나하나 신경을 집중하였습니다. 넓은 등판이 어머니, 오늘따라 등이 왜 이렇게 커 보여요? 옷이 좀 이상하게 걸쳐진 것 같아요. 허허, 광주리를 오래 이고 다녀등이 뭉쳐서 그렇단다. 어서 자리에 눕거라. 이런저런 생각 말고 어서 자야지. 긴장감이 방 안을 채웠습니다. 여동생은 코를 킁킁거리며 낯선 냄새를 맡았습니다. 비릿하고 짐승 같은 냄새가 방 안에 은은하게 감돌고 있었습니다. 평소 어머니에게서 나던 냄새와는 확연히 달랐습니다. 여동생은 애써 코를 막으며 불안한 마음을 감추려 하였습니다. 낯선 냄새가 반원아, 낯선 냄새는 머릿속을 떠나지 않았습니다. 어머니, 오늘따라 냄새가 좀 이상해요. 꼭 산짐승 냄새 같아요. 왜 그런 거예요? 험한 산길을 넘어오느라 그런 게지. 신경 쓰지 말고 어서 자거라. 자꾸 그런 것에 신경 쓰면 못 쓴다. 냄새는 좀처럼 사라지지 않았습니다. 밤이 깊어지자 방 한쪽 구석에서 우두둑, 우둑 무언가를 씹어 삼키는 소리가 들려왔습니다. 온우이는 이불 속에서 서로의 손을 꼭 붙잡았습니다. 그 소리는 점점 더 크고 또렷하게 들려왔습니다. 우둑거리는 소리가 그칠 때마다 온우이는 숨을 죽이고 귀를 기울였습니다. 그 정체 모를 소리가
두 아이의 불안을 점점 키워갔습니다. 어머니, 지금 무얼 그렇게 드시는 거예요? 소리가 예사롭지 않은데요. 콩을 좀 볶아 먹는 중이란다. 신경 쓰지 말고 어서 자거라. 어미 먹는 것까지 신경 쓸 것 없다. 소리는 점점 커져갔습니다. 여동생은 어둠 속에서 서늘한 기운을 느끼고는 살며시 오빠 곁으로 몸을 웅크렸습니다. 오빠 역시 온몸의 신경을 곤두세운 채 미동도 하지 않고 있었습니다. 둘 다 잠든 척했지만 눈은 말똥말똥하였습니다. 달빛이 방안을 슬며시 비추었습니다. 그때 문틈으로 새어든 한 줄기 달빛이 방구석에 웅크린 형상의 옷자락 아래로 길게 뻗은 무언가를 비추었습니다. 오빠는 숨을 죽인 채 그것을 뚫어지게 바라보았습니다. 달빛 한 줄기가 스쳐 지나간 자리에는 서늘한 정적만이 남았습니다. 오누이는 그 정적 속에서 서로의 심장 소리마저 들리는 듯하였습니다. 정적은 그것은 다름 아닌 굵고 긴 꼬리였습니다. 어스름한 달빛 속에서도 그 끝이 스르륵 움직이는 것이 또렷하게 보였습니다. 오빠는 온몸에 소름이 돋는 것을 느꼈습니다. 오빠의 낮은 속삭임이 어둠 속에서 조용히 어나 대접게 서로에게 의지하며 다음 순간을 준비하였습니다. 꼬리 여동생아, 조용히 들어. 저건 어머니가 아니야. 나 방금 봤어. 꼬리가 있었어. 절대 소리 내지 마. 오빠, 그럼 우리 이제 어떻게 해? 나 너무 무서워. 긴장은 최고조에 달했습니다. 오누이는 서로 눈빛을 주고받으며 들키지 않게 조용히 도망칠 방법을 궁리하기 시작했습니다. 심장은 쿵쾅거렸지만 겉으로는 애써 태어난 척 숨을 고르며 서로에게 의지하였습니다. 오빠는 재빨리 머릿속으로 계획을 세웠습니다. 우제 남은 것 속으로 것입니다. 이제 여동생아, 내가 신호를 보내면 절대 놀란 척 말고 조용히 뒷문으로 따라 나와야 해. 알겠지? 우리 둘이서 꼭 해낼 수 있어. 응, 오빠 무섭지만 오빠만 믿을게. 오빠가 하라는 대로 다 할게. 가구는 이미 서 있었습니다. 어머니, 저희 잠시 뒷간 좀 다녀오겠습니다. 내가 좀 아파서요. 새끼줄에 매듭이 단단히 조여졌습니다. 이 밤중에 어딜 나간다는 게냐? 안 된다. 내 너희 발목에 끈을 매어 두어야겠다. 멀리 도망갈 생각이랑 하지 말거라. 호랑이는 의심을 거두지 않고 새끼줄을 가져와 오누이의 발목에 단단히 묶고 그 끝을 마당의 큰 나무에 이어두었습니다. 매듭을 지는 손길이 거칠고 사나웠습니다. 새끼줄이 팽팽하게 당겨질 때마다 오누이의 심장도 함께 조여들었습니다. 그러나 두 아이는 겉으로 내색하지 않으려 안간힘을 썼습니다. 손끝에 힘이 들어갔습니다. 마당으로 나온 오누이는 서로 눈짓을 주고받으며 재빨리 발목에 새끼줄을 풀었습니다. 그리고는 그 줄을 우물가의 두레박 손잡이와 나무 밑동에 다시 단단히 묶어 놓았습니다. 손가락이 떨려 매듭을 지는데 애를 먹었습니다. 두레박 손잡이가 달빛에 반짝였습니다. 손끝이 떨렸지만 오누이는 침착하게 매듭을 짓고 서로에게 고개를 끄덕여 보였습니다. 두 사람의 눈빛에는 서로를 향한 굳은 믿음이 담겨 있었습니다. 우물가에 차은 기운이 어은 손끝을 더욱 시리게 하였습니다. 그럼에도 두 아이는 손을 멈추지 않고 매듭을 단단히 지었습니다. 찬 기운이 스며들었습니다. 둘은 살금살금 마당 한켠의 커다란 나무 아래로 다가갔습니다. 오빠가 먼저 나무 둥치를 끌어안고 조심스레 기어오르기 시작했습니다. 나무 껍질이 거칠어 손바닥이 아팠지만 개의치 않았습니다. 나무 둥치는 거칠고 서늘했습니다. 여동생도 오빠의 손을 붙잡고 뒤따라 올랐습니다. 나뭇가지가 서걱거릴 때마다 둘의 심장은 철렁 내려앉았습니다. 그래도 둘은 서로를 격려하며 한 뼘씩 위로 올라갔습니다. 나뭇잎 사이로 스며드는 달빛이 오누이의 조심스러운 발걸음을 비추었습니다. 그 빛은 마치 두 아이를 응원하듯 은은하게 흔들렸습니다. 가까스로 무성한 잎사귀 사이에 몸을 숨긴 오누이는 서로를 꼭 끌어안고 숨을 죽였습니다. 저 아래 방 안에서는 아직도 아무런 낌새가 없었습니다.
밤하늘의 별들만이 조용히 그들을 내려다보고 있었습니다. 가지 끝이 흔들릴 때마다 두 아이는 숨을 죽이고 서로를 꼭 붙잡았습니다. 아래를 내려다보지 않으려 애싹이 사이로 바람이 오빠, 이제 어떻게 되는 거야? 우리 여기 계속 있어야 해? 팔이 아프고 무서워? 조금만 더 버티자. 곧 날이 밝을 거야. 내가 내 곁에 있으니 절대 손 놓지 마. 고요함이 사방을 감쌌습니다. 한참이 지나도록 마당에 새끼줄이 미동조차 하지 않자 방 안에 있던 호랑이는 이상한 낌새를 느끼기 시작했습니다. 눈썹을 찌푸리며 문 쪽을 자꾸만 힐끔거렸습니다. 고요한 마당에는 오직 풀벌레 우는 소리만이 마지막이 울려 퍼졌습니다. 그 적막함이 오히려 온우이의 긴장을 더욱 팽팽하게 만들었습니다. 마당은 고요히 잠들어 있었습니다. 이것들이 왜 이리 늦나? 뒷간이 코앞인데 뭔가 수상한 냄새가 나는구나. 정막은 깊게 내려앉았습니다. 호랑이는 자리에서 벌떡 일어나 문을 박차고 나섰습니다. 더 이상 변장을 유지할 필요가 없다는 듯 걸치고 있던 낡은 치마저고리와 머릿수건을 훌훌 벗어 던졌습니다. 그 동작이 얼마나 거칠었는지 방 안의 물건들이 우르르 흔들렸습니다. 낡은 치마저고리가 바닥에 나뒹굴었습니다. 달빛 아래 드러난 것은 번뜩이는 눈과 날카로운 이빨을 가진 커다란 호랑이의 본모습이었습니다. 그 포효는 온 산을 뒤흔들 듯 우렁찼습니다. 찢겨진 변장의 조각들이 마당 한켠에 힘없이 나뒹굴었습니다. 그 모습은 더 이상 감출 것이 없다는 호랑이의 서 같았습니다. 본모습이 드러나고 말았습니다. 호랑이는 마당으로 성큼성큼 걸어 나와 새끼줄을 따라갔습니다. 줄의 끝이 우물가에 묶여 있는 것을 발견하고는 고개를 갸웃거렸습니다. 발톱으로 줄을 툭툭 건드려 보기도 하였습니다. 성난 발걸음이 마당의 흙을 거칠게 파헤치며 지나갔습니다. 그 발자국 하나하나에 짙은 분노가 서려 있었습니다. 발톱 자국이 흙바닥에 깊게 파였습니다. 이것들이 대체 어디로 간 게야? 냄새는 분명 이 근처에서 나는데 분노는 쉬이 가라앉지 않았습니다. 호랑이는 우물가로 다가가 안을 들여다보았습니다. 캄캄한 우물 속 수면 위로 흔들리는 두 개의 그림자가 비쳐 보였습니다. 호랑이의 눈이 반짝 빛났습니다. 우물물이 달빛에 은이 일렁였습니다. 달빛에 비친 온우이의 모습이 우물물 위에 그대로 드리워져 있었던 것입니다. 그러나 그것은 나무 위에 앉은 진짜 온우이의 그림자였을 뿐이었습니다. 호랑이는 전혀 그 사실을 눈치채지 못하였습니다. 우물 속에 비친 그림자가 달빛에 흔들리며 기묘한 정적을 자아냈습니다. 그녀 고ям 속에 온우의 운명이 아슬아슬하게 걸려 있었습니다. 흐흐, 어리석은 것들, 우물에 빠져 죽었구나. 잘됐다. 이제 나 혼자 실컷 먹으면 되겠구나. 웃음소리가 밤 공기를 타고 번졌습니다. 호랑이는 낄낄대며 우물 속을 향해 손을 뻗으려 하였습니다. 온우이는 나무 위에서 그 모습을 숨죽이고 지켜보며 안도의 숨을 몰아쉬었습니다. 여동생은 저도 모르게 입가에 웃음이 번지려는 것을 겨우 참았습니다. 낄낄대는 웃음소리가 고요한 밤 공기를 타고 멀리까지 퍼져나갔습니다. 그 소리를 들으며 온우이 그런데 그 우스꽝스러운 모습에 여동생이 그만 참지 못하고 살짝 웃음을 터뜨리고 말았습니다. 그 작은 웃음소리가 고요한 밤 공기를 타고 퍼져나갔습니다. 오빠는 화들짝 놀라 여동생이 입을 손으로 막았지만 이미 늦고 말았습니다. 정적은 그 어느 때보다 팽팽했습니다. 호랑이는 그 소리에 번쩍 고개를 들어 나무 위를 올려다보았습니다. 산속의 공기가 순식간에 얼어붙는 듯 하였습니다. 짧은 웃음 하나가 만들어낸 정적이 그 어느 때보다 무겁게 내려앉았습니다. 온우이는 그 순간 온몸이 얼어붙는 듯한 기분을 느꼈습니다. 그 순간은 아슬아슬했습니다. 그 순간은 아슬아슬했습니다. 달빛 아래 나무 꼭대기에 꼭 붙어 앉은 두 아이의 모습이 뚜렷하게 드러났습니다. 호랑이의 눈이 번뜩이며 커다랗게 벌어졌습니다. 그 입가에는 사나운 미소가 번졌습니다. 번뜩이는 눈빛이 나무 꼭대기를 향해 날카롭게 고정되었습니다. 더 이상 숨을 곳이 없다는 사실에 온우의 얼굴이 하얗게 질렸습니다.
나무 꼭대기가 달리 원에 기치렸습니다. 나무 게 있었구나. 이제 어디로 도망가겠느냐? 어리석은 것들. 내가 속을 줄 알았느냐? 위기는 코앞까지 다가왔습니다. 요 영리한 것들. 대체 그 높은 나무 꼭대기까지 어떻게 올라갔느냐? 어서 순순히 말하지 못할까? 참기름 냄새가 마당에 퍼졌습니다. 나무에 참기름을 발랐지. 그래서 미끄러워도 손으로 꽉 잡으면 올라갈 수 있어. 순진한 여동생의 대답에 오빠는 가슴이 철렁하였지만 이미 말은 뱉어진 뒤였습니다. 오빠는 애써 태어난 척했지만 속으로는 발을 동동 굴렀습니다. 여동생의 순진한 대답에 오빠는 마른 침을 삼킬 수밖에 없었습니다. 이미 뱉어진 말을 주워 담을 수 없다는 사실이 그를 더욱 초조하게 하였습니다. 호랑이는 얼른 부엌으로 달려가 참기름병을 가져다 나무 둥치에 듬뿍 발랐습니다. 그러고는 신이 나서 나무를 타고 오르기 시작했습니다. 자신만만한 표정으로 발톱을 나무에 박으려 했습니다. 발톱이 나무 껍질을 거칠게 긁었습니다. 그러나 미끌미끌한 기름 때문에 발톱이 자꾸만 주르륵 미끄러졌습니다. 몇 번이고 시도했지만 매번 처음 자리로 되돌아오고 말았습니다. 미끄러진 발톱 자국이 나무 둥치에 어지럽게 남겨졌습니다. 호랑이의 거친 숨소리가 점점 더 가까이서 들려왔습니다. 어이쿠요, 이거 왜 이러나? 이럴 리가 없는데 미끄러짐은 계속되었습니다. 몇 번이나 미끄러져 엉덩방아를 찢던 호랑이는 씩씩거리며 다른 방법을 떠올렸습니다. 부엌에서 도끼를 가져와 나무 둥치의 발디딜 자국을 하나씩 찍어 나가기 시작한 것입니다. 그 눈높이채는 조급함과 분노가 뒤섞여 있었습니다. 도끼날이 달빛에 번쩍였습니다. 콩콩 도끼질 소리가 고요한 산속에 무겁게 울려 퍼졌습니다. 그 소리를 들을 때마다 어느 이의 가슴은 철렁철렁 내려앉았습니다. 도끼 소리가 울릴 때마다 나뭇잎들이 파르르 떨리며 흩날렸습니다. 오누이는 그 소리가 마치 자신들의 운명을 재촉하는 듯 느껴졌습니다. 콩콩거리는 소리가 울렸습니다. 도끼로 찍은 자국을 발판 삼아 호랑이는 조금씩 나무 위로 다가오기 시작했습니다. 나뭇가지가 흔들릴 때마다 어느의 심장은 터질 듯이 뛰었습니다. 어느새 호랑이의 거친 숨소리까지 들려오기 시작했습니다. 가까워지는 숨소리의 어느의 손끝은 점점 더 차가워졌습니다. 그러나 두 아이는 그티웁게 흔들렸습니다. 가지 그티웁게 흔들었습니다. 오빠, 무서워. 저 호랑이가 곧 여기까지 올라올 것 같아. 나 너무 떨려. 괜찮아. 내가 곁에 있잖아. 조금만 더 버텨보자. 우리 절대 포기하지 말자. 위험은 점점 가까워졌습니다. 호랑이의 발톱이 오누이가 앉은 가지에서 겨우 몇 자 아래까지 다가왔습니다. 뜨거운 숨소리와 짐승의 냄새가 코앞까지 밀려왔습니다. 오누이는 더 이상 물러설 곳이 없다는 것을 깨달았습니다. 숨소리가 점점 가까워져 왔습니다. 이제 나무 위에는 더 이상 물러설 곳이 없었습니다. 두 아이는 서로를 마주보며 마지막 각오를 다졌습니다. 더 이상 물러설 곳 없는 가지 끝에서 두 아이는 서로의 온기에 의지했습니다. 그 순간 두 사람의 마음은 어느 때보다 하나로 이어져 있었습니다. 숨결이 뜨겁게 느껴졌습니다. 숨결이 뜨겁게 느껴졌습니다. 오누이는 서로의 손을 마주 잡았습니다. 여동생의 작은 손이 사시나무 떨듯 떨리고 있었지만 오빠는 그 손을 놓지 않고 꼭 붙잡아 주었습니다. 두 아이의 눈에는 눈물이 그렁그렁 맺혔습니다. 맞잡은 두 손 사이로 서로를 향한 굳은 믿음이 전해졌습니다. 그 믿음이야말로 오누이가 가진 유일하고도 가장 강력한 무기였습니다. 여동생아, 우리 하늘에 빌어보자. 하늘님이 우리를 지켜주실지도 몰라. 우리가 할 수 있는 건 이제 이것뿐이야. 믿음은 흔들리지 않았습니다. 오누이는 나뭇가지 위에서 두 손을 모으고 반짝이는 밤하늘을 향해 고개를 들었습니다. 별빛이 유난히 초롱초롱하게 빛나고 있었습니다. 그 순간만큼은 두려움조차 잊은 듯하였습니다. 별빛이 유난히 환하게 두 아이의 간절한 얼굴을 비추었습니다. 그 빛은 마치 하늘이 두 아이의 간절한 얼굴을 비추었습니다. 별빛이 두 아이 하늘님,
하늘님, 저희를 살려주시려거든 튼튼한 동아줄을 내려주시고, 그렇지 않으시려거든 썩은 동아줄을 내려주세요. 빛이 두 아이를 감쌌습니다. 하늘님, 제발 저희 남매를 살려주세요. 저희는 아직 어머니도 잃고 이렇게 무서운데 부디 굽어 살펴주세요. 기도 소리가 산속에 울려 퍼졌습니다. 오누이의 간절한 목소리가 고요한 밤하늘 위로 퍼져나갔습니다. 호랑이는 그런 어누이를 비웃듯 바라보며 나무를 더 세게 움켜쥐었습니다. 산 전체가 숨을 죽인 듯 고요해졌습니다. 그 간절한 목소리가 산 전체의 잔잔한 울림으로 퍼져나갔습니다. 오누이는 온 마음을 하늘에 걸었습니다. 기도는 간절했습니다. 그 순간 구름 한 점 없던 밤하늘이 갑자기 은은한 빛으로 물들기 시작했습니다. 별들 사이로 부드러운 금빛 광채가 스며나왔습니다. 마치 하늘이 그들의 기도에 응답이라도 하듯 조용히 빛나기 시작했습니다. 하늘빛이 서서히 밝아오기 시작했습니다. 하늘빛이 서서히 밝아오기 시작했습니다. 오누이는 숨을 죽인 채 그 신비로운 빛을 올려다보았습니다. 눈부신 그 광경에 잠시 두려움조차 잊고 말았습니다. 은은한 빗무리가 나뭇가지 사이사이로 부드럽게 스며들었습니다. 오누이는 그 신비로운 빛에 잠시 두려움조차 잊어버렸습니다. 빛이 서서히 밝아졌습니다. 이윽고 하늘 저편에서 눈부시게 반짝이는 튼튼한 동아줄 하나가 스르르 내려오기 시작했습니다. 그 줄은 마치 달빛을 엮어 만든 듯 은은한 광채를 내고 있었습니다. 줄은 오누이가 앉은 나뭇가지를 향해 곧장 내려왔습니다. 동아줄이 은은한 빛을 내며 내려왔습니다. 오누이는 감격에 겨워 서로를 마주보며 눈물을 글썽였습니다. 마침내 하늘이 그들의 간절한 기도를 들어준 것이었습니다. 황금빛으로 빛나는 줄이 어둠을 가르며 천천히 다가왔습니다. 그 빛은 마치 오누이를 향한 하늘의 응답처럼 느껴졌습니다. 줄은 서서히 다가왔습니다. 동아줄이 나뭇가지 바로 곁까지 내려오자 오누이는 온 힘을 다해 그 줄을 붙잡았습니다. 줄에서는 따스한 온기마저 느껴지는 듯 하였습니다. 곧게 맞잡은 두 손에서 서로를 향한 다짐이 고스란히 느껴졌습니다. 두 아이는 이제 살았다는 안도감에 눈시울이 붉어졌습니다. 두 손은 줄을 굳게 붙잡았습니다. 여동생아, 꼭 붙잡아. 절대 손 놓으면 안 돼. 이제 우리 살았어. 응, 오빠, 나 꼭 붙잡을게. 절대 놓지 않을게. 감격의 눈물이 흘렀습니다. 오누이가 동아줄을 붙잡은 순간 줄은 서서히 하늘로 두둥실 떠오르기 시작했습니다. 나뭇가지에 매달려 있던 호랑이는 그 광경을 눈앞에서 지켜볼 수밖에 없었습니다. 발밑이 허전해지는 것을 느끼며 호랑이는 이를 갈았습니다. 멀어지는 발밑의 풍경에 오누이는 잠시 아찔함을 느꼈습니다. 그러나 두려움보다 살았다는 기쁨이 훨씬 더 컸습니다. 개설아, 나도 데려가란 말이다. 이 얄미운 것들아, 개 서지 못할까. 몸이 두둥실 떠올랐습니다. 호랑이는 발을 동동 구르며 분에 못 이겨 소리쳤지만 동아줄은 이미 저만치 하늘 높이 멀어지고 있었습니다. 나무 꼭대기에서 발버둥 쳐보아도 소용이 없었습니다. 호랑이의 외침이 산을 울렸습니다. 다급해진 호랑이는 문득 오누이가 하던 말을 떠올리고는 자신도 하늘을 향해 두 손을 모았습니다. 그 모습이 어딘가 어설프고 우스꽝스러웠습니다. 호랑이의 절규가 산골짜기에 메아리치며 오래도록 울려 퍼졌습니다. 그러나 이미 오누이를 붙잡을 방법은 남아있지 않았습니다. 분함이 가득했습니다. 하늘님, 하늘님, 저도 좀 살려주십시오. 튼튼한 동아줄을 내려주시면 은혜를 잊지 않겠습니다. 저도 저 아이들처럼 하늘로 올라가고 싶습니다. 또 하나의 동아줄이 내려오고 있었습니다. 호랑이의 목소리가 산속에 쩌렁쩌렁 울려 퍼졌습니다. 잠시 후 하늘에서 호랑이에게도 동아줄 하나가 스르르 내려오기 시작했습니다. 그 줄은 어딘가 낡고 거무스름해 보였습니다. 두 번째 동아줄이 내려오는 동안 산속에는 팽팽한 긴장감이 감돌았습니다. 하늘은 과연 호랑이의 것인지 아무도 알 수 없었습니다.
그러나 그 동아줄은 오랜 세월 헛간 처마에 매달려 있던 속이 텅 비어 썩은 동아줄이었습니다. 호랑이는 그런 줄도 모르고 기쁨의 겨줄을 덥석 붙잡았습니다. 욕심에 눈이 멀어 줄의 상태를 살필 겨를조차 없었습니다. 낡은 동아줄을 붙잡은 손끝에서 삐걱이는 불길한 소리가 셉니다. 호랑이 웃소리가 알아채지 못했습니다. 호랑이 웃소리가 알아채 됐다. 나도 하늘로 올라간다. 오하하. 이제 저 얄미운 것들을 내 손으로 잡고야 말겠다. 욕심은 눈을 가렸습니다. 호랑이는 신이 나서 두 발로 나무를 박차고 동아줄에 매달려 하늘로 오르기 시작했습니다. 줄은 삐걱삐걱 힘겨운 소리를 내며 흔들렸습니다. 호랑이의 무거운 몸무게의 줄이 위태롭게 늘어졌습니다. 줄은 위태롭게 삐걱거렸습니다. 밤하늘 저 멀리서는 오누이가 아슬아슬한 마음으로 그 광경을 내려다보고 있었습니다. 여동생은 오빠의 품에 얼굴을 묻고 차마 그 모습을 똑바로 바라보지 못하였습니다. 흔들리는 줄 사이로 별빛이 어지럽게 부서져 내렸습니다. 호랑이의 거치, 숨소리만이 그 고요한 하늘에 울려 퍼졌습니다. 줄은 위태롭게 흔들렸습니다. 호랑이가 절반쯤 하늘로 올랐을 때 낡은 동아줄 안쪽에서 뚝뚝 섬유가 끊어지는 소리가 나기 시작했습니다. 그 소리는 점점 더 잦아지고 커져갔습니다. 섬유 가닥이 하나둘 끊어져 갔습니다. 호랑이는 아직 그것을 눈치채지 못한 채 오로지 오누이를 붙잡을 생각에만 사로잡혀 있었습니다. 눈앞의 욕심에 가려 다가오는 위험을 전혀 알아채지 못하였습니다. 끊어져가는 섬유 하나하나가 다가올 운명을 조용히 암시하고 있었습니다. 그러나 그것을 알아챌 사람은 아무도 없었습니다. 운명 현관이 닿았습니다. 그 순간 뚝 하는 커다란 소리와 함께 썩은 동아줄이 그대로 끊어지고 말았습니다. 그 소리는 마치 하늘이 내리는 준엄한 심판처럼 산속에 울려 퍼졌습니다. 정적이 하늘 전체를 감쌌습니다. 호랑이는 외마디 비명조차 지르지 못한 채 그대로 캄캄한 하늘에서 아래로 곤두박질치기 시작했습니다. 그 커다란 몸이 순식간에 어둠 속으로 빨려 들어갔습니다. 그 짧은 순간 온 하늘이 숨을 죽인 듯 고요해졌습니다. 마치 오래 묵은 죄를 심판하려는 듯 무거운 정적이 감돌았습니다. 고요함이 하늘을 채웠습니다. 호랑이의 몸뚱이는 별빛이 흩뿌려진 밤하늘을 가로지르며 빠르게 떨어져 내렸습니다. 구름 사이를 스치며 떨어지는 그 모습을 달빛만이 고요히 지켜보고 있었습니다. 그림자는 순식간에 사라졌습니다. 이야기는 다시 한번 조용히 숨을 고릅니다. 호랑이의 못된 욕심은 결국 그렇게 하늘의 심판을 받고 말았습니다. 오랫동안 산속을 떨게 하던 두려움도 그렇게 막을 내렸습니다. 떨어지는 그림자 하나가 별빛 사이로 서서히 자취를 감추었습니다. 그렇게 산속을 떨게 하던 두려움도 함께 저물어 갔습니다. 심판은 그렇게 내려졌습니다. 호랑이는 저 아래 너른 수수밭 한가운데로 떨어지고 말았습니다. 그 뒤로 수수줄기마다 붉은 빛이 감돌게 되었다는 이야기가 오늘날까지 전해집니다. 사람들은 그 붉은 빛을 볼 때마다 이 이야기를 떠올렸습니다. 수수밭의 붉은 노을이 드리웠습니다. 산과 들에는 다시 고요한 정막이 내려앉았습니다. 오랫동안 산길을 떠돌던 두려움도 그렇게 사라져 갔습니다. 붉게 물든 수수줄기가 오늘날까지도 그 밤의 이야기를 전하고 있습니다. 사람들은 그 붉은 빛을 보며 오래된 교훈을 되새겼습니다. 이야기는 오래 전해졌습니다. 그렇게 오누이를 그토록 위협하던 호랑이는 자취를 감추었고 마을에는 다시 평화로운 밤이 찾아왔습니다. 사람들은 더 이상 밤길을 두려워하지 않아도 되었습니다. 구름이 두 아이를 감싸 안았습니다. 한편 동아줄을 타고 오르던 오누이는 어느덧 낮게 깔린 구름을 지나 아득히 높은 하늘 위로 두둥실 떠오르고 있었습니다. 바람이 두 아이의 옷자락을 부드럽게 스치고 지나갔습니다. 구름을 지나는 오두려는 어느 옅은 두 아이 얼굴에는 어느새 얼었습니다. 두 아이 얼굴에는 어느새 젖었습니다. 구름을 헤치고 오른 오누이의 눈앞에는 이제껏 한 번도 본 적 없는 눈부시게 아름다운 하늘나라가 펼쳐져 있었습니다. 두 아이는 저도 모르게 입을 다물지 못하였습니다.
하늘나라의 빛이 눈부시게 빛났습니다. 온통 금빛과 은빛으로 반짝이는 그곳은 마치 이 세상 것이 아닌 듯 신비롭고 포근한 빛으로 가득하였습니다. 부드러운 바람 펼쳐지 감싸 안았습니다. 발 아래 펼쳐진 눈부신 풍경에 온위는 잠시 말을 잃었습니다. 이제껏 겪은 두려움이 거짓말처럼 아득하게 느껴졌습니다. 오빠, 여기가 어디야? 너무 눈부시고 아름다워? 마치 꿈속에 있는 것 같아 경이로움이 가득했습니다. 하늘 저편에서 인자하고 따뜻한 목소리가 잔잔히 울려 퍼졌습니다. 그 목소리는 마치 오래전부터 두 아이를 알고 있었던 것처럼 다정하였습니다. 목소리는 잔잔하고 다정했습니다. 너희 남매의 착한 마음과 용감함을 하늘이 오래도록 지켜보았노라. 어머니를 잃은 슬픔 속에서도 서로를 지키려 애쓴 그 마음이 참으로 갸륵하구나. 그 다정한 목소리는 온우이의 오랜 두려움을 조용히 씻어 내려주었습니다. 두 아이의 마음에는 서서히 안도감이 차올랐습니다. 저희가 정말 무사한 건가요? 이 모든 게 꿈이 아니라 정말인가요? 목소리는 따뜻했습니다. 따뜻한 목소리는 이어 말하였습니다. 이제 오라비는 밤을 지키는 달이 되고 누이는 낮을 지키는 해가 되어온 세상을 고루 비추거라. 그 말에 두 아이는 눈을 크게 떴습니다. 금빛과 은빛 광채가 두 아이의 몸을 부드럽게 감싸기 시작했습니다. 그 따스한 빛은 마치 어머니의 품처럼 포근하였습니다. 빛무리가 두 아이를 포근히 감싸봤습니다. 저희가 정말 해와 달이 되는 건가요? 그렇게 큰 일을 저희가 할 수 있을까요? 믿기지 않지만 왠지 마음이 편안해지는구나. 하늘의 뜻이라면 우리도 기쁘게 따르자. 빛은 포근하게 감쌌습니다. 여동생은 캄캄한 밤이 유독 무섭다며 조심스레 자신의 마음을 꺼내놓았습니다. 그 작은 목소리에는 진심 어린 두려움이 담겨 있었습니다. 여동생이 떨리는 고백에 오빠의 눈빛이 한층 더 다정해졌습니다. 오빠는 앙서림 없이 동생의 소원을 들어주기로 하였습니다. 여동생의 눈에 눈물이 맺혔습니다. 오빠, 나는 어두운 밤이 너무 무서워. 내가 해가 되면 안 될까? 낮에는 늘 밝고 따뜻하니까. 그래, 내가 해가 되렴. 나는 밤하늘의 달이 되어 언제나 너를 지켜볼게. 내가 무서워하지 않도록 늘 곁에 있을게. 고백은 진심이었습니다. 오빠의 다정한 양보에 여동생은 눈물을 글썽이며 오빠를 꼭 끌어안았습니다. 두 남매를 감싼 하늘의 빛이 한층 더 따스하게 일렁였습니다. 그 포옹 속에는 오랜 시간 함께해온 사랑이 고스란히 담겨 있었습니다. 두 남매의 포옹 위로 따스한 빛이 잔잔히 내려앉았습니다. 고음 속에 온기가 가득했습니다. 고마워 오빠. 나도 오빠를 언제나 그리워할 거야. 우리 비록 떨어져 있어도 마음만은 늘 함께인 거지. 온기는 오래도록 남았습니다. 이윽고 여동생의 몸에서 눈부신 금빛이 뿜어져 나오기 시작했습니다. 그 빛은 점점 커져 마침내 온 하늘을 환하게 밝히는 찬란한 해가 되었습니다. 온 세상이 그 빛으로 서서히 물들어갔습니다. 금빛 해가 하늘 높이 떠올랐습니다. 여동생은 해가 되어 하늘 높이 두둥실 떠올랐습니다. 그 모습은 이루 말할 수 없이 눈부시고 찬란하였습니다. 찬란한 금빛이 하늘 끝까지 넓게 퍼져나갔습니다. 세상은 그렇게 새로운 해를 맞이하게 되었습니다. 해는 눈부시게 빛났습니다. 그런데 온 세상 사람들이 저마다 고개를 들어 자신을 빤히 올려다보자 해가 된 여동생은 이내 부끄러워졌습니다. 수많은 눈길이 한꺼번에 자신에게 쏠리는 것이 낯설고 쑥스러웠습니다. 부끄러움에 발갛게 물든 빛이 하늘 가득 은은하 사람들은 그 낯선 밝음에 저마다 눈을 가늘게 떴습니다. 사람들의 그 낯선 밝음에 다들 나를 이렇게 쳐다보다니 너무 부끄러워요. 얼굴이 화끈거려서 견딜 수가 없어요. 부끄러움이 번졌습니다. 부끄러워진 여동생은 사방으로 눈부신 빛을 쏟아내어 아무도 자신을 똑바로 바라볼 수 없게 만들었습니다. 그 빛은 너무나 강렬하여 감히 마주 볼 수 없을 정도였습니다. 빛은 점점 더 눈부셔졌습니다. 빛은 점점 더 눈부셔졌습니다.
그날 이후로 사람들은 해를 오래도록 바라보지 못하게 되었다고 합니다. 이는 부끄러움 많은 누이의 마음이 담긴 것이라 전해집니다. 그날 이후로 사람들은 고개를 숙여 해에게 인사를 건네게 되었다고 합니다. 감히 오래 마주볼 수 없는 그 빛에 절로 고개가 숙여졌습니다. 빛은 더욱 강해졌습니다. 한편 오빠는 은은한 빛을 내는 달이 되어 밤하늘에 두둥실 떠올랐습니다. 부드러운 달빛은 어두운 밤길을 걷는 나그네와 잠 못 이루는 아이들을 포근히 감싸주었습니다. 그 빛은 결코 눈부시지 않고 언제나 다정하였습니다. 은빛 한 무리가 잠든 마을 위로 포근하게 드리워졌습니다. 오빠의 다정한 빛이 온몸 고요히 감싸 안았습니다. 동생아, 걱정 마. 내가 낮을 지키는 동안 나는 밤마다 이 세상을 조용히 지켜볼게. 우리 둘이 힘을 합치면 세상은 언제나 밝을 거야. 달은 온화하게 빛났습니다. 달이 된 오빠는 매일 밤 모양을 조금씩 바꾸어가며 하늘을 지켰습니다. 초승달이 되었다가 반달이 되고 다시 둥근 보름달이 되어 온 세상을 비추었습니다. 그 변화는 마치 오빠가 동생을 향해 매일 다른 인사를 건네는 듯하였습니다. 달의 모양은 매일 조금씩 변했습니다. 사람들은 그 달을 바라보며 마음속 소원을 빌기 시작하였다고 합니다. 둥근 보름달이 뜨는 밤이면 온 마을이 유난히 환하고 포근하였습니다. 달의 모양이 바뀔 때마다 사람들의 소원도 하나둘 늘어갔습니다. 그 소원들은 저마다 밤하늘을 향해 조용히 피어올랐습니다. 변화는 늘 아름다웠습니다. 산 아래 마을 사람들은 더 이상 밤길에서 호랑이를 두려워하지 않아도 되었습니다. 다만 너른 수수밭에는 붉게 물든 줄기들만이 조용히 바람에 흔들릴 뿐이었습니다. 그 붉은 빛은 마치 오래된 이야기의 흔적처럼 남아 있었습니다. 붉은 수수가 바람에 흔들렸습니다. 사람들은 그 붉은 수수를 볼 때마다 오래전 오누이를 괴롭히던 호랑이 이야기를 두고두고 나누었습니다. 아이들은 그 이야기를 들으며 밤하늘의 해와 달을 다시 올려다 보았습니다. 붉은 수수밭 사이로 부는 바람에 이야기를 실어 날랐습니다. 그 바람은 마을 구석구석까지 오누 이야기를 전하였습니다. 바람은 이야기를 저녁이 되면 마을 사람들은 마당에 나와 떠오르는 달을 바라보며 오누이의 이야기를 들려주곤 하였습니다. 아이들은 그 이야기를 들으며 눈을 반짝였습니다. 이야기가 끝날 때마다 아이들은 하늘을 향해 손을 흔들었습니다. 아이들이 이야기에 귀 기울였습니다. 그렇게 오누이의 이야기는 대대손손 전해져 내려오게 되었습니다. 마을의 할머니에서 어머니로 다시 그 아이들에게로 이야기는 끊임없이 이어졌습니다. 아이들의 초롱초롱한 눈빛이 달빛 아래서 반짝였습니다. 그 눈빛 속에는 오누이를 향한 동경이 가득 담겨 있었습니다. 눈빛은 초롱초롱했습니다. 이렇게 하여 오빠는 밤하늘의 달이 되고 여동생은 낮하늘의 해가 되어 하루도 거르지 않고 세상을 번갈아 비추게 되었습니다. 그 둘의 빛은 한 번도 끊어진 적이 없었습니다. 하늘은 늘 그렇게 아름다웠습니다. 해가 지면 달이 뜨고 달이 지면 다시 해가 떠오르니 이는 오누이가 서로를 향한 마음을 지금까지도 나누고 있는 것이라 하였습니다. 그 마음은 하루도 변한 적이 없었습니다. 해와 달이 번갈아 뜨고 지는 하늘은 오늘도 변함없이 아름다웠습니다. 그 아름다움 속에는 오랜 사랑이 깃들어 있었습니다. 하늘은 언제나 아름다웠습니다. 이따금 하늘이 맑은 새벽녘이면 지는 달과 뜨는 해가 잠시 같은 하늘에 머무르는 때가 있습니다. 사람들은 그 짧은 순간을 두고 오누이가 서로 안부를 나누는 시간이라 여겼습니다. 그 순간을 본 이들은 저마다 소원을 빌기도 하였습니다. 짧은 만남이 잔잔한 감동을 주었습니다. 그 모습을 바라보는 이들의 마음에는 언제나 잔잔한 온기가 번졌습니다. 마치 오누이의 다정한 인사를 함께 나누는 듯한 기분이 들었습니다. 그 짧은 순간의 만남은 사람들에게 오래도록 잔잔한 감동을 남겼습니다. 하늘을 올려다보는 이들의 얼굴에는 저마다 따스한 미소가 번졌습니다. 감동은 오래 남았습니다. 오누이는
어머니를 잃은 슬픔과 무서운 밤을 씩씩하게 이겨내고 서로를 믿고 의지한 끝에 하늘의 보살핌을 받아 영원히 빛나는 존재가 되었습니다. 그들의 용기와 사랑은 오늘날까지도 하늘에서 빛나고 있습니다. 이야기는 오늘도 전해지고 있습니다. 이야기는 오늘도 전해지고 있습니다. 이 이야기는 어려운 순간에도 용기를 잃지 않고 서로를 아끼면 반드시 좋은 길이 열린다는 것을 우리에게 가만히 일러줍니다. 그 잔잔한 가르침은 세월이 흘러도 변하지 않았습니다. 어느 교와 어라이 더와설만화 그비커 시간이 그 빛은 시간이 흘러도 결코 바르지 않았습니다. 이야기는 계속 이어집니다. 오늘 밤에도 하늘에는 오라비의 달이 떠서 잠든 우리를 포근히 비추어 줄 것입니다. 그리고 내일 아침이면 여동생의 해가 다시 떠올라 온 세상을 따스하게 밝혀줄 것입니다. 그 빛은 예나 지금이나 변함없이 우리를 감싸줍니다. 그 빛은 영원히 이어질 것입니다. 이렇게 해와 달은 오늘도 그리고 앞으로도 영원히 우리 곁을 지켜줄 것입니다. 하늘을 올려다볼 때마다 우리는 그 오래된 온우의 이야기를 다시 떠올리게 됩니다. 그 빛은 앞으로도 변함없이 우리 모두를 따뜻하게 비추어 줄 것입니다. 온우의 사랑은 하늘 위에서 영원히 계속될 것입니다. 창밖의 달빛이 자장가처럼 은은하게 스며드는 이 밤, 우리도 온우이처럼 서로를 아끼는 마음을 하나씩 품고 잠들어 보아요. 그 마음 하나하나가 모여 세상을 따뜻하게 밝혀줄 것입니다. 밤은 자장가처럼 포근했습니다. 무서운 밤이 지나면 반드시 따뜻한 아침이 온다는 것을 온우이의 이야기가 조용히 속삭여줍니다. 그러니 오늘 밤은 아무 걱정 없이 편히 잠들어도 좋습니다. 고요한 밤, 온우이의 이야기가 마치 자장가처럼 마음을 어루만져 줍니다. 그 다정한 울림 속에서 우리도 스르르 잠에 빠져듭니다. 밤은 포근하게 저물었습니다. 이제 우리도 온우이처럼 편안히 눈을 감고 따스한 달빛 아래에서 좋은 꿈을 꾸어볼까요? 오늘 하루 있었던 힘든 일들은 모두 내려놓고 마음 편히 쉬어보아요. 부디 편안한 밤 되시기 바랍니다. 오늘 이야기는 여기서 조용히 잠이 듭니다. 내일 아침 눈부신 해가 다시 떠오를 때까지 부디 편안하고 포근한 밤 되세요. 안녕히 주무세요. 어디 오늘 밤 달빛처럼 포근하고 평안한 꿈길 되시기 바랍니다. 내일도 다정한 해가 우리를 따뜻하게 맞이해 줄 것입니다. 그럼 안녕히 주무세요.